바람을 접어 어디든 시원하게 가보세요. 더운 여름날 외출할 때마다 자꾸 배터리가 빨리 닳는 선풍기에 실망한 적 있으신가요? 크고 무거운 펜을 들고 다니기 불편했거나 손이 자유롭지 않아 불편했던 경험이 있었을 겁니다. 그렇다면 킨스쿠터 휴대용 선풍기를 주목해보세요. 3600mAh의 대용량 배터리를 탑재하여 긴 외출에도 걱정 없이 시원함을 유지할 수 있습니다. 게다가 접이식 설계로 휴대성을 극대화했습니다. 랜야드가 포함되어 있어 두 손이 바쁠 때도 간편하게 목에 걸어 사용할 수 있습니다. 이제 킨스쿠터 휴대용 선풍기로 쾌적하고 시원한 여름을 준비해보세요.